세상에 수많은 날이 있지만 어떤 날은 오랫동안 기다려온 약속 같고 또 어떤 날은 두고두고 가슴에 상처로 남기도 합니다. 또 오늘은 바로 그런 날이었습니다. 평생을 아끼고 보듬어 키워온 손녀가 사랑하는 사람과 혼약을 맺기 위해 처음으로 두 집안이 만나는 상견례 자리가 잡힌 날이었지요. 할머니는 아침부터 서둘러 손녀의 옷매무새를 다듬고 주름 하나 없는 치마 저고리를 꺼내 입었습니다. 이날만큼은 내 부모도 하늘에서 지켜보고 계실 게다. 그 말에 손녀는 눈시울을 붉혔습니다. 할머니, 저 잘할게요. 부모님 앞에서 부끄럽지 않게. 그 모습에 할머니의 마음은 뿌듯했습니다. 수많은 고생 끝에 이제는 꽃길이 열릴 거라 믿었으니까요. 그러나 그 믿음은 그날 식탁 위에서 산산이 부서지고 말았습니다. 도심의 작은 한정식집, 은은한 조명 아래에 둥근 상이 마련되어 있었습니다. 흰 접시에 고운 반찬이 놓이고 따뜻한 국물에서 김이 올라왔습니다. 처음 만난 두 집안은 조심스레 인사를 나눴습니다. 예비 시부는 온화한 미소를 지으며 말했습니다. 따님이 참 단아하고 곱습니다. 우리 아들과 참 잘 어울릴 듯합니다. 그 말에 손녀는 얼굴이 달아올랐고 할머니는 깊은 안도의 숨을 내쉬었습니다. 그래, 이 인연이 순조롭게 이어지겠구나. 하지만 분위기는 오래가지 않았습니다. 예비 시모가 숟가락을 내려놓는 순간 공기는 서서히 차갑게 얼어붙기 시작했습니다. 예비 시모가 매서운 눈빛으로 손녀를 바라보며 말했습니다. 그런데 듣자 하니 부모가 안 계시다면서요? 순간 식탁 위에 젓가락 소리마저 멎었습니다. 손녀의 손끝이 떨렸습니다. 예, 저는 어린 나이에 부모님을 여의고 할머니 손에서 자랐습니다. 예비 시모는 가볍게 비웃듯 입꼬리를 올렸습니다. 세상에 부모 없는 집이라니. 어찌 그런 집안과 인연을 맺을 수 있겠습니까? 손녀는 눈을 동그랗게 떴습니다. 옆에 있던 할머니는 귀를 의심했습니다. 예비 시모는 말을 이어갔습니다. 아무리 사람이 착하고 성실해도 가정이라는 게 뿌리가 있어야 하지 않겠습니까? 부모도 없는 집안, 기댈 어른도 없는 집안. 그런 집과 우리 아들을 맺으면 도대체 누가 체면을 지켜주겠습니까? 그 말이 떨어지는 순간 손녀의 가슴 속에 오래 묻어두었던 상처가 다시 터져나왔습니다. 부모가 없다는 이유로 또다시 이런 말을 들어야 하는구나. 손녀의 눈가에 금세 눈물이 맺혔습니다. 저는 진심으로 아드님을 사랑합니다. 부모님은 안 계셔도 저희 둘만의 가정을 만들고 싶었는데 말끝이 떨렸습니다. 눈물은 뺨을 타고 흘러내렸습니다. 그 눈물은 단순한 슬픔이 아니었습니다. 평생 감춰두었던 고아라는 낙인, 그 무게가 한순간에 터져나온 눈물이었습니다. 하지만 예비 시모의 표정은 전혀 흔들리지 않았습니다. 그녀는 차갑게 대꾸했습니다. 사랑만으로 밥을 먹고 살 수 있습니까? 집안이 초라하면 결국 우리 아들 발목만 잡을 게 뻔합니다. 그때 예비 시부가 조심스레 중재에 나섰습니다. 여보, 그만하게. 젊은 사람들 마음이 더 중요한 게지. 둘이 서로 아끼고 있잖소. 하지만 예비 시모는 날카롭게 쏘아붙였습니다. 당신은 모른 척 하세요. 내가 이 집안 며느리 고르는데 괜히 나서지 마시고. 집안의 체면은 내가 지켜야 하니까. 예비 시부는 입술을 깨물고 말없이 고개를 떨궜습니다. 식탁 위의 음식은 더 이상 아무 의미가 없었습니다. 손녀는 더는 숨을 쉴 수가 없었습니다. 머릿속은 하얗게 비워지고 귀에는 할머니의 심장 소리마저 들려오는 듯 했습니다. 나를 사랑한다고 했으면서 결국 그의 어머니 눈앞에서는 나는 아무것도 아닌 존재구나. 손녀는 자리에서 벌떡 일어났습니다. 죄송합니다. 제가 감히 넘볼 자리가 아니었나 봅니다. 목소리는 떨렸지만 마지막 자존심만은 붙잡고 싶었습니다. 손녀는 눈물을 훔치며 식당 밖으로 뛰쳐나갔습니다.
남겨진 할머니는 천천히 자리에서 일어섰습니다. 오래된 세월의 무게가 실린 허리였지만 그 눈빛만큼은 강하게 빛나고 있었습니다. 내 아이를 그렇게 모욕하고도 정말 부끄럽지 않습니까? 예비 시모는 비웃음을 감추지 않았습니다. 부끄럽다니요? 우리는 단지 격에 맞지 않는 인연을 거절한 것뿐입니다. 그 순간 할머니의 눈동자가 번뜩였습니다. 한평생 고생으로 다져진 인내심이 있었지만 오늘만큼은 그것이 무너져 내렸습니다. 좋습니다. 그럼 그 격이라는 것 어디 한번 지켜보지요. 내 아이를 울린 죄 결국 대가를 치르게 될 겁니다. 예비 시모는 코웃음을 쳤습니다. 그러나 할머니의 목소리는 식당 안의 공기를 무겁게 짓눌렀습니다. 그날 밤 손녀는 방 안에서 흐느끼며 잠들었습니다. 베개가 눈물로 흠뻑 젖어 숨조차 막힐 정도였습니다. 그 눈물은 깊고 깊은 상처가 되어 평생의 기억 속에 새겨졌습니다. 하지만 할머니는 달랐습니다. 눈물이 아닌 분노를 가슴에 품었습니다. 평생 참으며 살아왔던 세월이었지만 이번만큼은 결코 용서할 수 없었습니다. 울고만 있을 줄 알았냐? 내 아이의 눈물을 반드시 갚아주리라. 그 순간 할머니의 복수는 이미 시작되고 있었습니다. 정적이 흐르는 방 안. 상견례 자리를 망치고 돌아온 손녀는 며칠째 방 안에서 나오지 않았다. 밥을 차려도 젓가락을 들지 않았고 거울 앞에 서서도 한참을 멍하니 서 있다. 창문 틈으로 들어오는 햇살조차 아이의 어깨 위에서 무겁게 내려앉는 듯 했다. 할머니, 나 이제 어떻게 해야 하죠? 사람들이 다 알게 되면, 회사에도 소문이 퍼지면. 떨리는 목소리. 손녀는 겨우 말을 꺼내다가 끝내 울음을 터뜨렸다. 할머니는 그 곁에 앉아 손녀의 등을 천천히 쓸어내렸다. 굳은 살 박인 손길이었지만 누구보다도 따뜻했다. 울어라, 지금은 울어도 된다. 하지만 이 눈물이 영원히 너를 묶어놓게 두진 않을 거다. 분명히 그 모욕은 되돌려줄 날이 올 거야. 할머니의 목소리는 낮고 단단했다. 마치 마음속에서 오래전부터 준비해온 약속처럼 흔들림이 없었다. 며칠 뒤 동네 장터. 할머니는 일부러 이른 아침에 장에 나가 사람들을 만났다. 이야기를 나누는 척, 웃는 척, 물건을 사는 척 하면서도 귀를 열고 있었다. 사람들은 수군거렸다. 예비 시모라고 하는 그 여인 있잖아. 체면만 중시한다더니. 그 집이 요즘 빚이 많다더라. 겉으로는 잘난 척하지만 속은 텅텅 비었다지 뭐야. 할머니의 눈빛이 날카롭게 빛났다. 소문은 진실과 거짓이 뒤섞여 흐르지만 그 안에 분명 단서가 있었다. 밤이 깊어 조용해진 시각. 할머니는 방 안에서 작은 수첩을 꺼냈다. 거친 손으로 글씨를 적어 나갔다. 빚 사채, 숨겨진 사업 실패. 그 눈빛은 예리했다. 할머니는 평생 장사를 해왔고 사람을 보는 눈이 있었다. 겉으로 웃으며 체면을 지키는 이들이 언제 무너지는지 똑똑히 알고 있었다. 다음 날 손녀는 가까스로 회사를 갔다. 그러나 사람들의 시선은 이미 달라져 있었다. 저 아이가 파혼당했다며? 부모도 없다더라. 그런 집안이 무슨 결혼이래. 손녀는 복도 끝에서 그 수군거림을 듣고 말았다. 심장이 조여오고 발걸음이 휘청거렸다. 화장실에 숨어 거울 앞에 선 그녀의 눈가에는 다시 눈물이 맺혔다. 손녀는 스스로를 붙잡지 못하고 중얼거렸다. 난 아무것도 아니야. 나는 왜 태어난 거지? 그 시각 집에서는 할머니가 똑같이 거울을 마주하고 있었다. 주름진 얼굴에 깊은 결의가 새겨졌다. 저 아이를 더는 울게 두지 않으리라. 할머니는 거울 속 자기 자신에게 맹세하듯 속삭였다. 며칠 후 작은 마을 모임. 할머니는 아무렇지 않은 얼굴로 참석했다. 그러나 그 자리에 예비 시모의 오랜 지인이 함께 있었다. 할머니는 은근하게,
아주 은근하게 화제를 흘렸다. 그 집안도 체면 때문에 참 고생이 많겠다지요. 남들 모르게 빚도 크고. 순간 옆에 있던 이들의 눈빛이 커졌다. 그리고 곧 속삭임은 불길처럼 번져나갔다. 밤이 되자 예비 시모는 집안에서 남편과 다투고 있었다. 당신, 도대체 이게 무슨 소문이야? 누가 빚 이야기를 이렇게 떠들고 다니는 거냐고. 나도 모르오. 아무에게도 말하지 않았는데. 그러나 이미 늦었다. 마을은 작은 바람에도 흔들리는 갈대밭과 같았다. 소문은 걷잡을 수 없이 커지고 있었다. 한편 손녀는 다시 방 안에서 흐느끼고 있었다. 하지만 그 모습을 지켜보는 할머니의 눈에는 더 이상 흔들림이 없었다. 할머니는 조용히 방문을 닫으며 속으로 중얼거렸다. 이제 시작일 뿐이다. 내 아이를 울린 그날, 나는 이미 길을 정했다. 웃는 건 내가 아니라 바로 우리 아이가 될 것이다. 할머니의 단단한 뒷모습이 어둠 속으로 사라졌다. 그 발걸음은 느리지만 결코 멈추지 않았다. 복수의 씨앗은 이미 뿌려졌다. 그리고 언젠가 거대한 폭풍으로 되돌아올 것이다. 늦은 밤, 예비 시모의 집안은 소란스러웠다. 창밖으로까지 들려오는 고성과 다툼, 던져지는 물건 소리. 도대체 이게 무슨 꼴이야? 체면이 땅에 떨어졌어. 당신은 집안 기둥이면서도 아무것도 못하고. 예비 시모의 목소리는 떨리고 있었다. 그녀가 지켜온 건 오직 남들 앞에서의 체면이었다. 하지만 그 체면은 지금 허물어지고 있었다. 며칠 전까지만 해도 그녀는 당당했다. 부모 없는 집안하고는 인연을 맺을 수 없다. 그 말 한마디로 어린 손녀의 가슴을 찢어버렸다. 그러나 이제 세상은 그녀를 향해 수군거리고 있었다. 겉만 번드르르하지 속은 다 빚이라더라. 사위 들릴 집안이 아니라 빚쟁이 들릴 집안이라더군. 체면을 중시하는 그녀에게 이건 칼보다 날카로운 모욕이었다. 그 시각 손녀는 방 안에서 또다시 눈물을 삼키고 있었다. 회사에서도 동네에서도 자신을 향한 시선은 차가웠다. 하지만 이번에는 할머니가 그녀의 손을 꼭 붙잡았다. 얘야, 더 이상 고개 숙이지 마라. 고개를 숙여야 할 사람은 내가 아니다. 손녀는 할머니의 눈을 올려다봤다. 그 눈빛은 흔들림 없이 단단했다. 며칠 뒤 할머니는 조용히 예비 시모를 찾아갔다. 낮은 목소리로 그러나 단호하게 말했다. 그날 하신 말씀 기억하십니까? 부모 없는 집안이라 파혼해야 한다던 그 말. 예비 시모는 눈썹을 치켜 세우며 대답했다. 그건 사실이잖소. 집안이라는 게 얼마나 중요한데. 그러나 할머니는 미소도 분노도 아닌 담담한 얼굴로 속삭였다. 집안이란 사람이 만든 것입니다. 그리고 당신이 지켜온 집안은 이미 무너지고 있어요. 그 순간 예비 시모의 얼굴이 굳었다. 소문은 더 이상 소문이 아니었다. 은행에서, 친척들에게서, 지인들에게서 진실이 흘러나왔다. 그 집안이 지탱해온 건 빚으로 쌓아 올린 모래성일 뿐이었다. 친척들은 등을 돌렸고 이웃들은 수군거림을 멈추지 않았다. 체면을 생명처럼 지켜온 예비 시모는 더 이상 세상 앞에 나설 수 없었다. 그러던 어느 날 손녀가 퇴근길에 골목을 지날 때였다. 멀리서 예비 시모의 모습이 보였다. 누군가와 다투며 얼굴은 창백했고 말투에는 여유가 전혀 없었다. 손녀는 그 모습을 보며 처음으로 멈춰섰다. 자신을 그렇게 짓밟던 사람이 이제는 무너져 있었다. 심장이 복잡하게 뛰었다. 연민인지 분노인지 안도인지 알 수 없었다. 집으로 돌아와 손녀는 할머니에게 속삭였다. 정말 복수라는 게 이렇게 쓰라린 걸까요? 할머니는 잠시 침묵하다가 대답했다. 복수는 달콤하지 않다. 쓰라릴 뿐이지. 하지만 꼭 필요한 때가 있는 법이다. 너를 울린 사람에게
세상이 진실을 보여줄 필요가 있으니까. 손녀는 고개를 끄덕이며 처음으로 눈물을 닦았다. 울음이 아닌 결심이 담긴 눈빛이었다. 며칠 뒤 파혼 소식은 공식적으로 정리되었다. 예비 시모는 더 이상 큰 소리치지 못했고 그 집안의 이름은 오히려 수치가 되었다. 손녀는 회사에서 다시 자리 잡기 시작했다. 사람들의 수군거림은 시간이 지나며 잦아들었다. 대신 그녀의 성실함과 진심을 알아보는 사람들이 생겨났다. 봄이 찾아온 어느 날, 할머니와 손녀는 함께 작은 꽃시장을 걸었다. 손녀는 할머니의 팔에 기대어 말했다. 할머니, 저 이제는 괜찮을 것 같아요. 아니에요. 이제는 고개 숙이지 않고 살아갈 수 있을 것 같아요. 할머니는 미소 지으며 대답했다. 그럼 됐다. 이제 내 앞길엔 햇살만 비추게 될 게다. 꽃 향기가 바람을 타고 퍼졌다. 주름진 손과 어린 손이 서로를 꼭 붙잡았다. 세상은 여전히 차갑고 험할지 몰라도 두 사람의 발걸음은 단단했다. 그리고 그날 무너져 내린 것은 체면뿐만이 아니었다. 거짓된 오만, 위선의 벽도 함께 사라지고 있었다. 복수는 끝이 아니었다. 쓰라린 눈물 끝에 찾아온 것은 다시 일어설 용기였다. 그리고 그 용기를 지켜낸 건 끝까지 함께한 한 사람의 사랑이었다.